নির্বাচনো বাপ খাড়া অইয়া পাশ করিলিছে, ফুয়ায় জুশো উঠিয়া ফালাইয়া মিছিল দেয়, কয়, "তুমার ভাই, আমার ভাই।" গাঁওর মানষে জিগাইন, "তোর নু বাপ বে?" কয়, "মাতিও না, পাশ অওয়ার লগে লগে জুশে খেছি আর।" না মাতলে তো বুঝা যাইবা, বুঝরা না। আমার মাত বুঝরা? আলহামদুলিল্লাহ। পয়লা নিয়ত সুন্দর করি বইতে অইবো, বুঝতাম, মানতাম। কউক্কা, বুঝতাম না বুঝিয়া থইয়া যাইতাম নি? জি, হুনতামও, মানতামও। কেউ যুদি প্রশ্ন করে, "ওয়াজ কিতার লাগি?" বুলে, "ওয়াজ অইলো বুঝার লাগি।" মামু, বুঝতায় কিতার লাগি? বুলে, "বুঝতাম আমলর লাগি।" আমল কিতার লাগি? নেকির লাগি। নেকি কিতার লাগি? আল্লারে খুশি করার লাগি। আল্লাহ খুশি করলে কিতা অইবো? বুলে, "আল্লায় খুশি অইয়া আমারে জান্নাতি বানাইবা।" দয়া করি বই যা ভাই, বও। বও। ও সাংবাদিক ভাই, বও। বও। না, ঠিক আছে। অইছে নি? অইলে অইছে। আমার ই ডিসপ্লে খান তুললেও কিতা অইবো, না তুললেও কিতা অইবো? কারণ আইছি বড় আশা করিয়া যে অন্তত পক্ষে রজবর চান্দর প্রথম দিকে কিছু মাতিতাম। আমার লাখান বেটার ফটো তুললে লাভ কিতা অইবো আমি জানি না, তবে আমি আশা করমু কথা খান সমঝিলে সার্থক অইবো। আমার বন্ধু, আল্লার কুনু বন্দা যুদি জান্নাতো যাইতে অয়, তে ই মানুষে নেক আমল করতে অইবো। মাতউক্কা, কিতা করতে অইবো? নেক আমল করতে অইবো। আর নেক আমল করতে অইলে বুঝিয়া করবো না, না বুঝিয়া করবো? জি, নমাজ পড়া বালা কাজ। জোহরর নমাজ 12 রেকাত, কেউ বুঝছে না, গিয়া খাড়া অইয়া একলগে 12 রেকাত মারিছে, নেকি কতখান অইবো? জি, উল্টা আরো গর্জনা তার বার বাড়বো, ঠিক না নি? বেটায় হুনছিল, বুলে, লড়ে এখানে গিয়া। এইখান লড়লে তো অসুবিধা। আমার ভাই অকল, বন্ধু, ই জমিনর মাঝে প্রত্যেকটা মানুষর যার যির পরিসরর নিজর নিজর একটা আকল আছে। মাতউক্কা, ঠিক নি না ঠিক না? সব মানুষর নিজর একটা বুঝ আছে না নাই? মাতউক্কা। বেটায় তার বউরে গিয়া কইছে, বুলে, "গাঁওর মানষে আমারে বুঝাইছলা বিচার মানিলতাম, আর আমিও কইছি মানিলছি। কইছি যুদি আমি বিচারো হারি যাই, তে আমার গরু দুইটা দিলাইমু, আলর গরু দুইটা।" বেটিয়ে মাথাত আত দিয়া কইলো, "তকদির, দুইটা গরু রইছিল, অগুইনতা যাইতো গি।" বেটায় উঠিয়া কইলো, "তুমার আকলে কইয়া আইছি না গো, তুমার আকলে কইছি না, সারা গাঁওর মানষে সকাল তনে রাইত পর্যন্ত বুঝাইবা, আমি বিয়াল অইলে কইমু বুঝছি না। সারা দেশর মানষে কইবা বুঝাইবা, আমি কইমু, মানে আমি না বুঝলে আমারে বুঝাইতায় কিলা?" মাতইন না দেখি। যুদি কেউ ইচ্ছা করি বুঝে না, তারে বুঝাইল যাইবো? হজাগ ঘুমরে কতদিন তুলা যাইবো? যে মানুষ ইচ্ছা করি হজাগ ঘুমাইছে, আপনার ডাক হুনিয়া হে কর আমি ঘুমাই গেছি, ইগুরে কয়টা পর্যন্ত ডাকলে ঘুম ভাঙবো? আস্তা রাইত ডাকো চাচা, লাগাবাড়ির মানুষ উঠি আইবো, অইলে রফিকর মার ঘুম ভাঙতা নায়। তাইন ঘুমাইছে। সত্যিকার অর্থে বুঝ বড় মারাত্মক এক জিনিস। প্রত্যেক মানুষর যার যির একটা বুঝ আছে, ঠিক আছে? এই বুঝটারে যুদি মানষে কামো লাগাইতে পারে, তে হাশরর দিন ই মানুষ জান্নাতি অইযিবো। বড় করি কইতে অইবো, সুবহানাল্লাহ। কুনু মানষে যুদি তার যে আল্লার দেওয়া নিয়ামত, যে বুঝ আল্লায় তারে দান করছে, এই নিয়ামতটারে যুদি হে জীবনে কর্মব্যস্ততার মাঝেদিও তার মূল টার্গেট ঠিক রাখিয়া চলতে পারে, ই মানুষ জান্নাতি। কুন মানষে বুঝে না নমাজ পড়লে নেকি না গুনা, বুঝে না কুন মানষে? একটা মানুষ বার করউক্কা। মাত্তা নাই আপনারা? সব মানষে বুঝে নমাজ পড়া কিতা? নেকির কাজ না বালা কাজ না খারাপ কাজ? মাতউক্কা, বালা কাজ না খারাপ কাজ? বুঝে নি? বুঝে, কিন্তু মানে না। এই অইলো আমরার দোষ। আমি বড় আশা করি কুরআন শরীফর দুই টুকরা আয়াতে কারিমা তিলাওয়াত করছি। কারণ আমার মনর মাঝে একটা জিনিস আইছে যে, ই দুনিয়াত জোশে বউততা মিলে, কিন্তু হুশে যদি সামান্য মিলে, ইগুর মাঝে ফায়দা আছে। জোশো উঠিয়া বেটায় বেটার ফুয়ায় নির্বাচনো বাপ খাড়া অইয়া পাশ করিলিছে, ফুয়ায় জোশো উঠিয়া ফালাইয়া মিছিল দে, কয়, "তুমার ভাই আমার ভাই।" গাঁওর মানষে জিগাইন, "তোর নু বাপ বে?" কয়, "মাতিও না, পাশ অওয়ার লগে লগে জোশে খেছি আর।" ইলা জোশে দিয়া লাভ অইবো তো? এটা আমার জুড়াত নূর থাকবো, জোশো উঠইন না যেন। খুব শান্ত মাথায় কথাগুলারে বুঝার চেষ্টা। আমি পয়লা যে কথা দি শুরু করছি, যে আমরা উম্মতে মোহাম্মদী, আল্লাহর গুলাম। জোরে কইন সুবহানাল্লাহ। আমরা অইলাম সর্বযুগের, সর্বকালের, সর্বজাতির সবচেয়ে শ্রেষ্ঠ উম্মত আমরা। আমরারে আল্লায় দুনিয়াত সব মানুষর উপরে মর্যাদা উঠাই দিছে। আমরার দাম দুনিয়াত, আমরার দাম মউতো, আমরার দাম কবরো, আমরার দাম হাশরো, আমরার দাম মিজানো, আমরার দাম ফুলসিরাতো, এমনকি আমরার দাম অইলো জান্নাতো এক নম্বর। বাড়িত গিয়া কইবা সুবহানাল্লাহ। আরো জোরে কইন সুবহানাল্লাহ। আমরা জান্নাতি অকলর মাঝে এক নম্বর জান্নাতি। জোশে যাওয়া যাইবো তো? শুধু জুদাস রহমাতাল্লিল আলামিন, শুধু জুদাস রহমাতাল্লিল আলামিন, মসজিদে ও শুধ হামারুয়ে জমিন। সব নবীর উম্মতর লাগি আল্লায় পৃথিবীরে একটা আইন করিয়া দিছিল। জীবনে প্রথম সিজদা দুনিয়ার প্রথম যে জাগাত দিবো, অউ জাগাত মউত পর্যন্ত দিবো। কিন্তু উম্মতে মুহাম্মদীরে আল্লায় ব্যতিক্রম মায়া করছে রে ভাই। নবী কামলিওয়ালার কদম মোবারকর ওসিলায় পৃথিবীর পূর্ব তনে পশ্চিম, উত্তর তনে দক্ষিণ, গোটা জগৎটারে আল্লায় উম্মতে মুহাম্মদীর লাগি, সারা পৃথিবীর মাটিরে ই নবীর উম্মতর লাগি আল্লায় জায়নমাজ বানাইয়া দিলাইছে। আর কুনু নবীর উম্মতর বেলায় ই সুযোগ অইছে, একমাত্র আমরা। আমার ভাই অকল, বন্ধু অকল, এই জমিনর মাঝে যতটা মানুষ আছে, প্রত্যেকটা মানুষ জান্নাতি অইতো চায় নি না চায় না? জোরে কইতে অইবো, চায় নি না চায় না? যে বেটায় মদ খায়, জান্নাতি অইতো চায় নি? হ্যাঁ, ঘুষ খায়, সুদ খায়, বেইমানি করে, ঠগিয়া খায়, বাটপারি করে, বিচারো টেকা খায়, বেহেস্ত যাইতেছে। যেগিয়ে বউরে মারে, অগুয়ে বেহেস্ত যাইতেছে। কত বড় কপাল পুড়া চিন্তা। সব মানুষর টার্গেট বেহেস্ত যাইতো।